ވަރަށް މުހިއްމު ތިން ޕޮއިންޓް. ދެން ކާނެ އަބަދުވެސް މި ބޭނުންވެފަ މީދީ ސެކަންޑް ރައުންޑްގަ ނިމޭއިރުގަ ގަދަ ހައެއްގެ ތެރެއަށް ވަންނަން. ދެން އިރާދަކުރެއްވީތީ އެކަން ވެއްޖެ. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ތިން ޕޮއިންޓް. ވަރަށް ބޮޑު އަސްލު، ތިބުނި ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން މިވަގުތަށް ބަލާއިރު ހަމަ ޓޭބަލްގެ ހަތަރެއްގަ، އެހެންވީމަ އެކަމަކު އަދި ދެ މެޗު އޮވޭ. އެހެންވީމަ އަދިވެސް ހަމަ އެ ޓޭބަލްގެ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު އޮވޭ. ދެން އެކަމަކު އަނެއްހެން ބުނެފިއްޔާމުން، ލީގު ހަގީގަތުގަ އީގަލްސްއަށް އަދި މި ފެށުނީ. ލީގު މި ފެށުނީ. އެ ކުރީގަ ހަމަ ވަރަށް އުނދަގޫކޮށް ދިޔަ ފަސްޓް ރައުންޑް ދިޔައިމަ ލީގުގެ ވަރަށް ބޮޑު ބައެއް ގެއްލިފަ މިއޮތީ. އެހެން މިއަދުގެ މެޗުގެ މި ޕޮއިންޓާ އެއްކޮށް ހަގީގަތުގަ އީގަލްސްއަށް ލީގު މި ފެށުނީ. ދެން އަދި މަސައްކަތް އޮތީ. އަޑޭއަކީ ހަގީގަތު އަނެއްހެން ބުނަންޏާ ދެން އެންމެ އެކްސްޕީރިއަންސް ކުޅުންތެރިޔާ ކަންނޭނގެ މިހާރު މިވަގުތު ދަނޑުމަތީ މިއަދު މެޗުގެ ހުރި. ދެން އަނެއްހެން ބަލާފިޔާމު ރާއްޖޭގެ މިހާރު ބޯޅަ ކުޅޭ ކުޅުންތެރިންނަށް ބަލާލާއިރު އެންމެ އެކްސްޕީރިއަންސް ޕްލޭޔަރަކަށް ވާނެ އަޑޭއަކީ. ދެން އަނެއްކާ އަޑޭއަކީ ވަރަށް ކޮންފިޑެންސް ހައި ކޮމިޓްމަންޓް ވަރުގަދަ ޕްލޭޔަރެއް އަބަދުވެސް ކުޅުނުއިރު. އެހެންވީމަ އެކި ޕޮޒިޝަންތަކަށް ކުޅެވޭ މަދު ޕްލޭޔަރުންތަކު ތެރެއިން ޕްލޭޔަރެއް. އެހެންވީމަ ބޮޑަށް ބޭނުންވީ އަޑޭގެ އެ އެކްސްޕީރިއަންސް މި މެޗުގަ އަސްލު ހަގީގަތުގަ ޔޫސް ކުރަން. ދެން މާބޮޑަކަށް ނުވެ ދައްކަން ފޮރިން ޕްލޭޔަރުންގެ ވާހަކަ. އީގަލްސްގެ ތިބީ ހަމަ އެޓޭކިން ދެ ފޮރިން ޕްލޭޔަރުން ނުލާ މި ކުޅެނީ. އެހެންވީމަ އެއަށް ބަލާފަ އެކްސްޕީރިއަންސް އެބަ ބޭނުންވޭ ދަނޑުމަތީގަ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އަޑޭގެ ރޯލް ހަމަ މި ތިން މެޗުގަވެސް ހަމަ އޭއެފްސީ މެޗާ އެއްކޮށް ހަމަ މި ތިން މެޗުގަވެސް މި ފެނުނީ ހަމަ ވަރަށް ރަނގަޅަށް. އޭނަގެ އެކްސްޕީރިއަންސް ބޭނުންކޮށްގެން ވަރަށް ރަނގަޅަށް ހަމަ އެކަން ކުރެވޭ އެބަ. ދެން ޕްލޭޔަރުންނަށް ވެސް ވަރަށް ބޮޑު ކޮންފިޑެންސެއް ހަގީގަތުގަ އެކްސްޕީރިއަންސް ޕްލޭޔަރެއް ހަމަ ދަނޑުމަތީގަ ހުރުން. ވަރަށް ބޮޑު، ދެން ކުރީގަސް ބުނިހެން ދެން މެޗުތަކެއް ކާރީގަ ހުރުން އެ ދެން އުނދަގޫ ކަމަކަށް ވެސް ވާނެ. ދެން ހަމަ އެއާއެކު އެ މޯޓިވޭޝަން ވެސް ވަރަށް ރަނގަޅު ކަމެއް. ދެން ޕްލޭޔަރުންނަށް ބަލާލާއިރު ސްކޮޑެއް މި އޮތީ. ދެން ސްކޮޑެއް މި އޮންނަނީ އެއަށް ކަންނޭނގެ ހަމަ ގިނަ މެޗުތަކަށް ހަމަ އެކި ޕްލޭޔަރުން ލައިގެން ހަމަ ތައްޔާރު ކުރުން. ދެން ކުރިމައްޗަށް މިހާރު މި އޮތީ ވެލެންސިއާ މެޗު. ދެން އެއީ ވަރަށް މުހިއްމު މެޗެއް ހަގީގަތުގަ. މިހާރު ހަގީގަތުގަ އީގަލްސްއަށް ހަމަ ލީގު މި ފެށުނީ. އެހެންވީމަ ފައްޓައިގެން ދެން ކުޅޭއިރުގަ ވަރަށް މުހިއްމު ދެ މެޗު ހަގީގަތުގަ. ދެން އޭގެ ކުރިއަށް މި ބަލަނީ ވެލެންސިއާ މެޗު. އެހެންވީމަ އެއީ ހަމަ އަނެއްކާވެސް ހަމަ އަނެއް ވަރަށް ވަރަށް މުހިއްމު މެޗަކަށް ވެގެންދާނެ. އީގަލްސްގެ ހަގީގަތުގަ ޓާގެޓަށް އީގަލްސްގެ ލެވަލްގެ ފެންވަރުގަ އޮންނާނީ އެ މެޗު ނަގައިގެން. އެހެންވީމަ އެކަން ހުރިހާ ކުޅުންތެރިންނަށްވެސް މިހާރު އެނގޭނެ. ދެން ޒައިންއަކީ ތަންކޮޅެއް މި ޕްރެކްޓިސްތައް މި ދޭތެރެއިން ބަލިވުމާ ގުޅިގެން މިސްވެފަ ހުރީ. އެހެންވީމަ އެ ފިޓްނަސް ލެވަލްއާ ހުރިހާ އެއްޗަކަށް ބަލާލާފަ ފުލް މެޗެއް ކުޅުމުގެ ދެން އިންޖަރީއެއް އަނެއްހެން އެހެންވެސް ފުލް މެޗެއް ކުޅެން ތަންކޮޅެއް ޒައިންއަށް މިވަގުތު އުނދަގޫވާނެ. ދެން ސެކަންޑް ހާފްގަ ހަގީގަތުގަ ބުނަންޏާމު މުޅި ގޭމް ޗޭންޖް ކުރި ޕްލޭޔަރަކީ އަސްލު ހަގީގަތުގަ ޒައިން. ދެން ސެކަންޑް ހާފްގަ ލީ އެކަމަށް ވިސްނާފަ ދެން ޒައިންގެ ފަރާތުން އެ ފެނުނީ ހަމަ ވަރަށް ވަރަށް ޕޮޒިޓިވް ކުޅުމެއް. ދެން ވަރަށް ހިތްގައިމު މޮޅު ކުޅުމެއް އެ ފެނުނީ. ދެން އަނެއްހެން އޯވަރޯލްކޮށް ބަލާލާއިރު ހުރިހާ ކުޅުންތެރިންގެ ވޯކް ރޭޓް ވަރަށް ރަނގަޅު. ދެން މިވަރުގެ ނަތީޖާއެއް ހަގީގަތުގަ ނުނެރެވޭނެ ކުޅުންތެރިންގެ ކޮމިޓްމަންޓާ އެއްޗެހި ދަށްކޮށް އޮވެ. އެހެންވީމަ ހުރިހާ ކުޅުންތެރިން އެ ކުރި މަސައްކަތާ އެކީގަ ކުރި ބޭނުންވެފަ ހުރި ވަރު މީ އަސްލު އީގަލްސްގެ މަގާމަށް އީގަލްސް ދާން ހަގީގަތުގަ ބޭނުންވެފަ ހުރި ތަން މިރޭ ދަނޑުމަތީގަ މި ފެނުނީ. ވަރަށް އަނެއް ހިތްހަމަޖެހިއްޖެ. ވަރަށް ދުވަސް ކޮށްލާ މިވަރު ނަތީޖާއަކުން މޮޅުވީ. ފޯކަސް ހަމަ އޮތީ އަދި ލީގަށް ކުރިއަށް ދެ މެޗަށް.